যদি দুর্নীতি যেতাই করেছি, ঔতারে জেলে ভরিলে ইয়াম হবা। সিধা জেলে। ঔতারে কোনো মাফ করাই না লাগে। আচ্ছা, ইয়ামুংরাংতা মি আজি হারপানি মনিতাঙাই। হাদিয়ান যে মণিপুরর চিফ মিনিস্টারগো আসামে আইয়া, শিলচরে আইয়া, মহাসভা বারো মেইতেই দাপাহানো যে মণিপুরী ইউনিটি কনভেনশন বুলে যেহান প্রোগ্রামহান করলা। এহানো যে ইয়ামুং গিরকর কিহান মতামত? মোর যেহান অপিনিয়ন যে আমি মাতুরি, এহানর মাঝে এবাকা হইতা যে মণিপুরর সরকার এগতে বাতে, এর আমার যেগো এবাকা শিলচরে যে সংগঠনে আনেসিগা, মহাসভা, যে মহাসভা বুলে মাতে না, কেবল মহাসভাতে রেজিস্ট্রেশন নিয়মহানর আমি ডিক্লেয়ার দেনা আর মহাসভা বুলিয়া। বারো মাটি ডাঙর কাম আহান, এসাদে মহাসভাহানে মাটি ভুল ডাঙর কাম আহান করতাই বুলিয়া আমি ঔহানরে ইয়ে করে, সমর্থন করে নারুরি, মহাসভায় করেছি বুলিয়া। কিয়া বুললে, ঔ যে আসাম, মণিপুরর যেগো চিফ মিনিস্টার যে বর্তমান বীরেন সিং গিরক ডাঙরিয়া, অ্যাকচুয়ালি তারেতে মণিপুরেই পদত্যাগ করানিকা বহুত তার গজে বহুত অত্যাচার চলিলাও। অত্যাচার মানে বহুত অত্যাচার চলানি পরেও, তা মোটামুটি তা ঔতা মানে কিতা মাত্তু তা ঔহানরে মাতলে এখানে হিমপিয়ার পারা, যাই হোক, তাই আমি বললে বসে আর চেয়ারহানাত। উপায় নেই, আমি চেয়ার আমি বললে দরিয়া বসে। কিন্তু তারে নাই। তারপরে ইউনিটি হইলে তাই এবাকা মেইতেই পাঙাল, মেইতেই পাঙাল বারো বিষ্ণুপ্রিয়া মণিপুরী। বারো কুকিতে, এবার আসে মেইতেই মণিপুরে, এবার কুকি অলিন অলসি ঔতে। কুকিরে বেলিয়া দিদি মণিপুরতে, কিসাদে মণিপুর হলো, কিসাদে ইউনিটি করতেইতা। এবার কুকি তারেতে অল ওয়ার্ল্ডে ইয়ে করতারা, তানুরে সাপোর্ট করতারা ঔতে। ইন্ডিয়াতে করতারা, করতারা, পুরা ওয়ার্ল্ডে কুকিরে সাপোর্ট করিয়া দে, মণিপুরহান দেবা কুকিরেই ফেমাস অসি ঔতে। আতে কুকিরে বেলিয়া দে ইউনিটিতে কিসাদে হংকরতেইতা। তারপরে গিয়া, তানুর লগে আমার ইউনিটিতে আজি না হয়, তানুর আগেত্ত আমার দুশমনি, তানুর আমার এগেনস্টে তানুর আজি আমি বহুত ফেসিলিটি পেয়ার, তানুর কারণে না পেয়া হইতো নাই। ঔহান আমি হাব্বিও হারপেয়ার। কিন্তু এতাতে নিজর স্বার্থর কাজে আইয়া, এবাকা বীরেন সিংহ গিরক যানার জাগা নেই, তারে কুম্পিত ইনভাইট না করতারা। কোনো জায়গা তারে ইনভাইট মানে কিতা? মণিপুরে তারে কোনো জায়গাতে না, ইমে চেয়ার বই আছে, হুতালে ইমে নাং মাত্র বই আছে। আনতে ভারত সরকার ইমে থতা কিতা, এই তা আছে আনতে বিজেপি সরকার আছে বুলিয়া ইমে থতা, বাকি থানার কোনো মূল্য নেই। আনতে উগরে আনিয়া বারো শিলচর আনিয়া, তারে যে ইয়ে করিয়া সম্বর্ধনা দিয়া কিতা করিয়া, তারে আমার লগে ইউনিটি করানি। ভারতরে, গিরক ওই আর আগে য়ারিহান দিয়া মাতলো, মি মাতিয়া জিঙ্গা, আর ওই ইয়া মাতিলো দে, সিওবিসির ব্যাপারে। না, না, মাতেছে ওয়ান। হাই, সিওবিসির ব্যাপারে মাতলো। যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া গিরকরে তা, মানে, মাতেইতই বিষ্ণুপ্রিয়া মণিপুরীরে সিওবিসি দেনার কা বুলিয়া। হ্যাঁ, ও য়ারিহান ঘোষণা করে গেল। ও য়ারিহান আমার দোষ গিরিগিথানি বিষ্ণুপ্রিয়া মণিপুরী হাব্বি সমাজে হারপা দেই যে অলরেডি রিসেন্টলি আমার ইয়াম দিন আছে, আমার আসাম সরকারগই, আসাম সিএমগই ক্যাবিনেটে পাস করিয়া অলরেডি তানু সেন্ট্রালে দিয়া পাঠিলাম বুলে, সরকারগই নিজে রিকমেন্ড করিয়া উতা বুলিয়া সরকারগই তা অলরেডি প্রেস যোগে তা আমার এই অল আসাম যেটা বিষ্ণুপ্রিয়া মণিপুরীর অলরেডি ভাগিয়া লই করলো সরকারগই। ওহানে গজে তারপরে নোয়া করে আমার আসাম সরকারর হেমন্ত ডাঙরিয়ারে বারো ওভারটেক করিয়া তারপরে মাতে তা কিহান, মি সিএমগরে মাতেইতৌ। এর মানে কিহান? তাই আমার এই দুনিয়াহান তা আমার, এবার তাই আমার সিএমগরে মাতে কিহান, এই হেমন্তরে দে স্যার বুলের গো নাই। হেমন্ত স্যার, এতারে না দিস্কো, মি তানুরে মাতিয়া আইলুতা। সিংহছে তারে দিবে। এতা আমার, এতারে দিলে তে মি বিজেপি নিয়ে যেতু। এহান তা গিয়া সিএমগো তিলইয়া মাতে, এহান এপি মাতেরা হান, হপি গিয়া মাতে, এহান তানু করতারা হান এহান। আদে, এহান মি সমাজরে, এহান মি হব্বা করে ক্লিয়ার করে মাতে দিং এহান, ওহানাত তা অলরেডি আসাম সরকারে রিকমেন্ড করে দেওয়া আছে, ঔহান হাব্বি হারপাসি। তো ঔহানরে বারো তা বারো নুয়া করে আসাম সরকাররাং গিয়া, এবার আসাম সরকারর কামেই নেই পে, তাতে করেইল হানতে। এবার হুদ্দালা পাঠান পড়িয়া তা সেন্ট্রাল সরকারর, সেন্ট্রাল সরকারে দিলে লই। হ্যাঁ, তা যদি মাতলইসতে, মি প্রাইম মিনিস্টারর লগে আখুরুম তিল দিয়া মাতেই তো বুললইসতে, খানিহান ইয়া করলইস। হানতে এপি আমার আসাম সরকারে হেমন্ত ডাঙরিয়ারে মাততো বুলের মানে, ঔহান তা গিয়া, তি কিয়া দাইলে তাই তারে দে। মোরে না বাগেয়া। হায়, আগে যেমন এসারে ওবিসি আন দিতে এসারে তানু অবজেকশন করেছিলা, সেই ম্যাটার ঔহান অইতে হান মানে, ঔহান নিংকরো ইয়া মুঙে। হ্যাঁ, ঔ নিংকরানি কিতা? আমি এবাকা পড়িয়া আইতা তো উতার কারণে তানু মণিপুর সরকারর সালে আমি পড়িয়া আইতা না। যেবাকা হাবি মে নাউরি গল করি খানি পারাইয়া জ্ঞান দিন। যেবাকা কংগ্রেস সরকার আসিলা, মণিপুর কংগ্রেস সরকার আসিলা, আমারে হিতেশ শইকীয়ার লগে কোনো আমার দুশমনি নেই, তরুণ গগৈর লগেও কোনো দুশমনি নেই, কিন্তু তানু দিয়া পারতারা, কিন্তু নাত্তারা তদ্দালা তানু মিনিস্ট্রি মণিপুরে কংগ্রেস সরকার থানার কারণে বাধ্য ইয়ে তানু ব্যান্ড করে হিতা মণিপুর সরকারে যে বিষ্ণুপ্রিয়া মণিপুরীরে তুমি সিওবিসি কোনো বিধি না দিও বুলিয়া তানু ব্যান করে গেলে আমি যাতা খান বুলিয়া থইতা। যেবাকা প্রফুল্ল মহন্ত যেবাকা এজিপি আহি, ঔবাকা তা ইয়ে করে, তাই আমার দ্বারা ডাইহা, এরে আমার বাসাহানও দেহিল তা, প্রফুল্ল মহন্ত। হায়। এহান তা হাবিও আমার সমাজে হাবিও হারপাসি। হায় বা বিরোধ করাইলা দাও তানু। নুয়া করে ঔহান হারপানি দরকার নেই। হানতে অর্থহান ইলা তাই, এতাই ইলা তাই গেইমা কেইগো। তাও হাম্মা তেরানু পে শিলচরে মাতিল জাগাতে তা তাতে নেই নাই বাকা। তা নিজে মণিপুরী কুম্বিদু গেনারেগা। যেগো দেখিলে কুকি তা করতারা। জানার তা রাস্তাই নেই। হানতে গিরকে যেহান মাতেছে ঔহান আমি ইম্পর্টেন্ট না দিই। কিয়া বুললে তা যদি আসাম সরকাররে মাততে গান তাহলে হান যে মোরে নাং করিয়া তি সিওবিসি দিলে হানি আমি ভুল করলে বুলিয়া তাও মাততে হান। তা হান না মাততে যে বিষ্ণুপ্রিয়া মণিপুরীরে সিওবিসি দে বুলিয়া না মাততে কোনো। মানে গিরকে উল্টা ঔহানেই মাততে। উল্টা ঔহান গিয়া তা মেসেজ হান দিতে হান। হানতে ইয়ামুং গিরকে মানে এরে যেমন মহাসভা দাপাহানে যেহান কামহান করতারা মণিপুর ইউনিটি বুলিয়া। এহানরে রীতিগত অ্যাকসেপ্ট করে পারো তা, মনে হয় তো বলে। কোনো পদ্ধতি মি নাও করুরি। কিয়া বুললে মানে উচিত, মানে মিনিংলেস। এতা মানে কাম দুম নেই মে কত হয়ে গিয়া মহাসভা কত, মহাসভা বুলে তো নিজর রেজিস্ট্রেশনই করে না, আর এবাকা কুম্পে গিয়া বীরেন সিংহরে আনিয়া কিতা করে, তা এসা জিনিস আনিলে দেখি হান, মি মে মোরে খারাপ পেয়ে কিন্তু মি ডাইরেক্ট আহান দুহান মাতি। যেবাকা মণিপুরেত্ত ইয়ে করানি করলা, কুকিয়ে যেবাকা অ্যাটাক করানি করলা, উপেইর বারো অর্ডার দিলা, ঔহান হাবিও হারপাসি, ইয়ে, ট্রাইবেল একইয়া মিজোরামেত্ত তার করলা, আমার মেইতেইরে। তার করলা মেইতেইয়ে এবার শিলচরে হাবি হমিলাগা। এখন শিলচরেত্ত বারো যেবাকা থ্রেটিং দিলা যে মিজোরামরতা শিলচরেত্ত নিকালেই, অত টাইমর ভিতরে নিকুলাই লাগতই। উপেই আসাম সরকারগই কিত্তাও না ডরাসে। উপেই আসামি যেতা এরে, আসামর যেতা সংগঠন আছে আসামি, এতাই বারো এরে মেইতেই তারে থ্রেটিং দিলা তা। তুমি আমার আসামে থাইয়া তুমি পাওয়ার না দেইও, কোনো মিজুরে তুমি নিকালা না তারে বুলিয়া থ্রেটিং দিলা তা শিলচরে। থ্রেটিং দিয়া মিজু আগো নিকালা নারলা তানু। উপেই ও মিজু তারও বারো আসাম সরকারে সাপোর্ট করে হিলতা। সাপোর্ট করে মিজু আগো পেয়া তানু নিকালা পারলাইসতে আজি তানুরে মেইতেইরা আমি সাপোর্ট করা দিলাম থকছিল। কিন্তু কিতা করে নারলা নাই। মানে বাস্তব ইয়ারিহান নাই। হানতে অনর্থক উতালো টাইম পাস করে করে আপ্পানে এরে তা, আপ্পানে নেই আছে পয়সা নেই খরচা করে করে এরে সাথ চলিয়া সমাজ এহান মানে খানিয়া এরে আমি লাগিয়া লুগিয়া যে সাধু বালা করু বালা যে বিতু লাগিয়া লুগিয়া যেতা খরচা করে কোনো মতে আসাম সরকাররে রিকোয়েস্ট করিয়া কোর্টেত্ত আনিয়া কাগজ আনিয়া আমি এপিত্ত রিকমেন্ড করে দিলাম। দেনার পরে বারো এরে আনিয়া বারো বীরেন সিংহরে আনিয়া লাগি লাগাতা এহান চালাক করে বন্ধ করে দিয়ে তি। বিষ্ণুপ্রিয়া মণিপুরী সিওবিসি পালন না লাগে। বুলে এবার আমার তাই বারো কত ওই আরে, এগো রাজা পিয়া থেংকরলাগাতা। মি এতা বুলে মোর যেহান মি বাবুরি এবং ঔহানি বাস্তবহান আরে। তাহলে তানু যেগো নিজে কিত্তাও করে নাতারা, ঔ হবা কামও করে নাপারতই। হানতে ইয়ামুং গিরকে যে মহাসভা যে এতা পাহানো যে কিহান মাতানি যিতই, তানু কি তুমি সমাজর কাম করতারাতা না যেমন, তাই মে সমাজরে আহি মা দুলি সিটিতারাহান। হ্যাঁ, মেহানতে দেহর নাই, কিহান করতারা, হাবিও দেখতারা এহান। এহান হাবিও দেখতারা, এপেইত লুকিয়া মাতিলতা কিত্তাও নেই। এ মোর ব্যক্তিগত য়ারিহান দেউরিহান না, ওপেন য়ারিহান দেউরিহান দে। এপেইত লুকিলতাও কিত্তাও নেই, ইয়লতাও নেই। বীরেন সিংহে কিহান করতই, আমি হপ্পা করে আমার সমাজহানে হারপাসি। কিন্তু তানু জাতহানর লগে আমারতা কিত্তাও মিল নেই। কিত্তাও মিল নেই। তানুর খানা, নেচার, হাব্বি আমার লগে, আমারাংতো আলাদা। যাই হোক, ঔতালো কিতা করতে। কিন্তু এহান যে করলাহান, কিন্তু বহুত দুর্ভাগ্যবশত বুলে মি ঔহানরে মি নিংকরুরি। বারো তুরি, এহানর মাঝে আরাক জিনিসহান, মি তোর হদিন আইবিএম পৌয়ে মি আমার ভাই, BMDC vice chairman Samarjit গিরকরে মি জিনিস আহান দেখলু। তা যেহান তোর স্পষ্টীকরণ যেহান করের, কিন্তু ঔহান তার দগদ উঠাইয়া করের তাহে। ঔহান হাব্বিয়ন্ত নেগেটিভ ইয়েহান আরে। হয় তি এগোদে টটরা নাইলে হগোদে টটরা। মি তার এগেনস্টে নাও টটরাবি। কিন্তু তার ভাষা ঔহান, তা মানে হয় এগোদে নাইলে হগোদে। যেসাদে বিজেপি সরকারে মাতারাতা মুসলিমরে একদম ইয়ে করানি। কিন্তু বিজেপি সরকার বা যেহান চলেছে, হাব্বি কন্ট্রাক্ট এতা মুসলিমরে দিয়া চলে এতা। যত এরে পাইপর কাম, ইয়ের কাম, এতা হাব্বি মুসলিমে করে এতা। আমি গুয়াহাটি গেলাম, আমি নিজে দেখিয়ার। হানতে এসাদে করিয়া এরে জিনিস এহান চলা, তা হয় আহান স্পষ্টীকর যে মহাসভায় করেছি আমি ভুল আছে। না হয় আহান স্পষ্ট কর যে মহাসভায় করেছি এহান হবাসে। বীরেন সিংহরে তা আনিয়া বহুত হবাহান করেছি। হইবা বহুত শক্তিহান করেছি। তি তো হান আখ্যানও। মাজর নৌ থাইলেতে হয় তোরতাও প্রবলেম আইতে পারে। বারো তুরি আরাক আহান আমি দেখলু পে মাঝে এরে, গিরকে আংকরসত, সাহিত্য পরিষদর ফাইন্যান্সিয়াল ব্যাপারে 2 কোটি 92 লাখ সামথিং কোটি টাকা। ঔতার গজে খানিয়ান হিসাব কিতাব কিতা গন্ডগোল আছে। ঔতা হাব্বিও হারপাসি, হিসাব কিতাব গন্ডগোল আছে, ঔহান মোর মতে, কারণ ঔতা দেহিতা সাহিত্য পরিষদরে সরকারে দেহেতা, সাহিত্য পরিষদ দ্বারা মানু ইউজ করানি কা নাগই। সাহিত্য পরিষদ যে কমিটিহান তারা ইউজ করানি কা নাগই। ঔহান দেহিতা সমাজর মানে বহুত হবা হবা কবি আছিল যে রিসেন্টলি কি নাঙ আছিল ঔ যেগো চাম্পালাল সিংহ। চাম্পালাল সিংহ না গিরকে তারে বহুত দিন তারে ব্যান করিয়া থছিল। আমার সমাজে ব্যান করিয়া থইতা। কিন্তু ঔ বহুত আগেত্ত পানা থছিল তারে যে ইয় পেইল যে কি বঁটা পেইল? সাহিত্য পেনশন যে। সাহিত্য পেনশন যে বঁটা পেইল। ঔতা নাগই দাবি পেয়া যিতারাগা। যে তার মানে নাঙে নেই কবিগো কিহান কিসাদে লেখানি ঔতাই পেয়া গেলাগা, কিন্তু মেইন দাবি ব্যান টইয়া, ঔতারে ব্যান করে করে থইয়া, এসা চলে গেছে। তাতে ঔতার মাঝে এরে যে পয়সা দেছে তা কিহান আছে, আমার ভাইস চেয়ারম্যান গিরকে যে মাতলো, ঔহানর মাঝে মি মানে উপলব্ধি করুরিতা, এবাকা এরে যে ইয়ে পয়সাতা এসাদে আমার সমাজে যেতা কোনো বহুত হবা হবা কবি আছি, যেতাই লেখে, লেখে হবা হবা লেখিয়া থইয়া, কিন্তু ছাপা নারেছি, পয়সার প্রবলেমলো। কিন্তু ঔতার কা বুলিয়া সরকারে দেহেতা তা পয়সাতা। কিন্তু ঔতা তানুই ইউজ করতারা, ইউজ করিয়া তানু বারো লেরিক ঔতা, যেতা এরে সাহিত্য পরিষদর মানু গিয়ে লেরিক ঔতা ছাপিয়া, ঔতা সরকারর পয়সালো ছাপিতারা, হাইয়াত। ছাপিয়া বারো, ঔতা বারো মন্দির মন্দিরে নিয়া নিয়া পয়সালো বেচতারাগা। ঔ লেরিক ঔতা গভর্নমেন্ট পয়সালো ছাপিয়া, ঔতা বারো মন্দিরে নিয়া নিয়া পয়সালো বেচে বেচে বারো, ঔ পয়সা ঔতা বারো কিহান করতারা, ঔহান তানু জানিস। বারো তুরি, এবার এহানর গজে বারো আহান দুহান সংগঠনে, মানে, ইয়ে করাই, কমপ্লেন করাই কা বুলিয়া সরকারর গজে প্রস্তাব নেছেগা বুলিয়া আমি হুনলু। ঔহানর কা বুলিয়া বারো আমার ভাইস চেয়ারম্যান গিরকে মাতেরতা, সমরজিৎ গিরকে, যে এহান না করিও, না এহান ঔতারে রিকোয়েস্ট করে ঔ সংগঠন আহান দুহানরে, যেসাদে না করিও, করলেতে সরকারগই পয়সা বন্ধ করিতই, পিছেদে না তুমি খা পারতারাই, না আমি খা পারতারাই। খা পারতাই এহান পরিষ্কার না মাতের, কিন্তু পয়সা ঔতা বন্ধ অইতই হানতে না আমি পেইতাঙাই না হানতে। এর মাঝে গিরকে এহা মাতানি মনে হান যে, হই আমার লগে তুলিয়া তুমিও মিউচুয়ালি আহো, দোতাই মিলিয়া একসাথে খেইক। এহান গিরকে মাতানি মনে হান না কিহান, উহান খানি স্পষ্ট করলে ইয়াম হবা অইতই। আর দীঘল করে লাভ নেই। না কিতা? হায়, হায়, ইয়াম গিরকরে ধন্যবাদ। নিজর মূল্যবান সময় দিয়া আমার আজি আইবিএম সমাজর স্বার্থে এ য়ারি চুটিহান ফঙকরে দেনারকা। ধন্যবাদ ইয়াম। মি মাত্র আর পয়েন্ট আ পরে। কিন্তু এহানর মাঝে যে সংগঠন আহান দুহান যেহান প্রস্তাব নেসিগা, ওহানরে আগুইয়া গেলেগা হবা। কিয়া বুললে যদি দুর্নীতি সরকারগ এবাকা হেমন্ত গিরক আছে, তা দুর্নীতি না করের। উসাদে যদি দুর্নীতি যেতাই করেছি, ওতারে জেলে ভরিলে ইয়াম হবা। সিধা জেলে। ওতারে কোনো মাফ করাই না লাগে। গভর্নমেন্ট পয়সালো যদি দুর্নীতি করতারা, ওতারে কোনো পদ্ধতি কনসিডার করাই না করে। এহান বুলিয়া মি মোর য়ারি এপিল করলু। ঠিক আছে। ধন্যবাদ ইয়াম।